นั่นขี้เดียดท้ายโต มันจะมีมาอีกคันนึงด้วย อุ้ย ลำเพลินไปไหนคะเนี่ย สวัสดีค่ะพี่น้องนะคะ โอ้ น้องลำเพลินจะมาเก็บสตรอเบอรี่สดๆ เราเข้าไปเอาตะกร้าแล้วเราเข้าไปตัด เอาไปเก็บไว้เลย ฉีดราคาเสร็จแล้วก็จะมีโปร ถ้าเราเก็บครบโลขึ้นไปจะมีสี่แถมหนึ่ง ไอ้ช่วงนี้มันหวานป่ะ อ๋อ หวานมากเลยนะ ไม่อมเปรี้ยวเลยครับ หวานเลย หวานมาก แต่อย่าเอาฉ่ำเยอะนะ ขออนุญาตชิม อุ้ย สวยมากเลยปั๊บ ดูดิ เราต้องไปเก็บสดๆ คิดถึงลำแพนเนาะ อร่อยครับ เป็นทางการศูนย์ครับ อร่อย อยากไปเก็บแล้วอะ ไปเก็บแล้ว ร้อนนะลูก เอาลงหน่อยนะคะ หวานค่ะ อ่ะ ลำเพลิน อ่ะ หนูถือไป หวาน ถือเอาแม่แป๋ว หวานเลยค่ะ เอาไป โอ้ หวานอร่อยจังเลย เอาใช่ เอาลำเพลินถือ แล้วก็ไปเตรียมตักไง ตักได้เหรอ ตักได้ เดี๋ยวแม่จะอันนี้ ว้าย ทางไหนคะ ทางไหนคะ โอ้ หนูจะไปทางนี้ หนูจะมานั่งนี่ก่อน โอ้ หนูจะนั่งนี่ก่อนค่ะ ว้าว สวยจัง อ่ะ ไปเร็วๆ รีบไป รีบไปเอา ไปเอา ไม่ใช่เขาเก็บไปก่อนเราหมดแล้วเหรอเนี่ย นี่เอา นี่แม่ที่แดงๆ เด้อ ลำเพลินเด้อ คนมาเก็บเร็ว นี่ต้องแดงๆ เอาแดงๆ แบบนี้เลยนะคะนี่ เพิ่นให้ตัด เพิ่นให้ตัด นี่แดงๆ แบบนี้พี่น้อง เอามือจับก่อน ไม่ใช่ ไม่ใช่ ต้องเอาแดงๆ สวยๆ ค่ะ ลำเพลินเอาตรงนี้ก็ได้ มันถึงหวาน เอาลำเพลินจับ เอากรรไกรอย่างนี้ แล้วก็หนูเอา เออ เดี๋ยวนะ เดี๋ยวนะ โอ้โห เออ เอาจับมือจับ เออ ตัดเลยลูก ว้าว เอา อุ้ย เอาอีก เอาอีก อันนี้ก็ได้ สวยอยู่ ใช่ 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 โอ้ย นู่นตรงนู้นนู่นหนู ไป ไป ไปเอา นู่นน่ะ สวยๆ เลย ใครจะให้หนูเลือกเองเนี่ย โอเค โอเค อยากเลือกเอง มันเยอะไปจะเลือกเอง โอเค โอ้ คือเป็นไปปลูกบ้านเฮาแท้ ดินก็คือกันอยู่ เออ ไป ไว้ เอาออกได้ไหมนั่น โอ้โห อุ้ย ลูกนี้ใหญ่มากเลยค่ะนี่ เพิ่น พอแล้ว เอา อุ้ย ลูกนี้ใหญ่ ไปอื่นก่อน ไปอื่น เอา อุ้ย มีแต่ลูกใหญ่ๆ งามๆ พี่แม่ เอาตัว เอาน้าแป๋วถือไว้เผื่อ มีแต่ลูกใหญ่ๆ งาม ป๊าด เอาไป เว้ย มันเน่าเปล่า มันเน่า อีหยังนี่ ถือกรรไกร ไม่ใช่ มันนิ่มแหม เอาน้าแป๋ว เอาชิมดู ไป เดินไป เลือกดีๆ เด้อ ไป ไป ลำเพลินเดินไป มันต้องเอาที่ไม่เน่าเด้อลูก ต้องจับดูด้วยนี่ค่ะ ลูกนี้สวยนี่ ลูกนี้สวย ไปใกล้ๆ นู่นไป เดินไป อุ้ย มีเด็กคนนั้นด้วย เออ ไปเร็วๆ ไป หนูต้องดูด้วย อันที่ไม่เน่าอ่ะลูก หนูเดินไป หนูถือไปเลยลูกไป ไป ไปก่อน ไปก่อน อย่า ไม่ต้องเอามันฉ่ำเยอะ โอ้ ดกอยู่เด้เนาะพี่แป๋วเนาะ ลำแพนเนาะ ดกยังคักเลย เออ คิดถึงลำแพน ดกแล้วก็มีแต่หน่วยงามๆ ไหม ไปเอาโลนึง เอาให้เต็มๆ ตะกร้าเลยนะคะ ค่ะแม่ อ่ะ เดินไป เดินไปก่อนลูก เดินไปสุดๆ เลย น้าแป๋ว อะไรนะลูก บึ้ง มาตัดสตรอเบอรี่ครั้งแรกเลยนะ เออ ไปก่อน ครั้งแรกในชีวิตเลยเหรอคะ ใช่ไหมคะลูก เออ โอเคค่ะ เอานำเสนอไป เพิ่นสินำเสนอผู้เดียว แดงๆ นี่ เออ เดี๋ยวเอาที่มันไม่เน่าไม่ฉ่ำเกินไป แป๋วมาเบิ่งซอยเราเนี่ย เราก็เอามือหยิบให้เรา นี่ไหม นี่ไหม ลูกนี้ก็ได้ลูก สิได้ง่ายบ่เนาะ บักสตรอเบอรี่ใช่ไหม นี่ลูกนี้ก็สวยด้วยอ่ะ เพิ่นสิอันนี้ผู้เดียวเพิ่น วาง วางเอาเขา เพิ่นสิเว้าผู้เดียว เพิ่นสินำเสนอนะ เพิ่นสิเป็นคนดำเนินรายการเอง ใช่ ใช่ เพิ่นบอก บอกว่า จ้ะ วันนี้ครั้งแรกเลยนะ สามอัน นี่ ลูกนี่ นี่ก็สวย ตัดให้หน่อย นี่ อ่ะ หนูตัดเอง นี่ อ่ะ อุ๊ย ไว้ ได้กี่ลูกแล้วคะ ได้สี่ลูกเอง จะเป็นกิโล สาม สาม ต้องเอาเป็นกิโล รีบๆ ตัดเด้อ จะ อ่ะ น้าแป๋วมาช่วยตัดเลย เอา โอ้โห อุ๊ย เขาอยู่นู่นตั้งไกลหนู อ่ะ เร็วๆ หนูตัด เอาสวยๆ นี่ เอามือวางไว้อันนึง เดี๋ยวแม่จะถือตะกร้าให้หนู อุ๊ย นี่น่า นี่ สองอันนี้เอารอดน่ะ นี่เหรอ จ้า จ้า มันใหญ่ มันสวย เอาเลย มันน่ากินแล้วค่ะอันเนี้ย เออ มันยิ่งใหญ่ยิ่งหวานไงคะ เออ อุ๊ย อุ๊ย เอาลูกงามๆ อย่าเน่า ถูกแล้ว เอานี่ เอานี้ด้วย ปั๊บปั๊บ ถ้าต้องลูกนี้ปั๊บ อุ๊ย พี่แป๋วเอามาแม่ เอามากินก่อน ลำเพลินจัง ไม่ชอบอย่างนี้ อ่ะ ลำเพลิน อุ๊ย หัวใจ หัวใจค่ะ มันเหมือนหัวใจเลยอะ เฮ้ย อย่าวางแรงเด้อ เราตัดอันไหนเราต้องเอาอันนั้นเด้ ดูมือฉัน อ่ะ เธอตัดให้ฉันหน่อยอันนี้ ตัดอันนี้ให้ฉันหน่อย อุ๊ย ฉันชอบมากเลย คุณอะ เพิ่นบอกกับแม่เพิ่น ฉัน ฉัน เธอ เธอ เพิ่นว่า เออ อ่ะ ไป ไป อย่าวางแรงแหม คุณอย่าวางแรง อ่ะ คุณเดินไป ป๊าด หน่วยบักใหญ่ มีแต่หน่วยงามๆ พี่แม่คะพี่น้อง เนี่ย นะคะ มีแต่หน่วยงามๆ พี่แป๋วมีแต่หน่วยสุกๆ งามๆ นี่นี่ เสียดายมัน เอามีดมาตัด เอากรรไกรมาตัดแหม ลักกินของเพิ่นได้อยู่บ่ เพิ่นให้ลักกินบ่นี่ พี่แป๋ว เพิ่นให้เฮาลักกินอยู่บ่ ฮะ มันสิออกซื่อบ่ ไหนหนูลองเบิ่ง บ่ลองซื่อๆ ไหนลองซื่อๆ เพิ่นบ่ฮู้ดอก นี่ อุ้ย หน่วยนี่แฮงงาม เอ้ย พี่แป๋ว คือหวานคักแท้ หวานบักอย่างคักเลย แซ่บหวานคักเลย โอ้โห ได้กี่ลูกแล้วคะ เดิน เดินไปนู่นเลย ว้าว เจ้าของนั้น อยากไปตัดสตรอเบอรี่ยักษ์ ได้ค่ะ นู่น จะไปตัดสตรอเบอรี่ยักษ์ โอ้โห แม่มานี่ ขอบคุณพี่น้องหลายๆ ค่ะ เดี๋ยวไปพ้อกันคลิปหน้านะคะ มื้อนี้น้องลำเพลินสิไประยองค่ะ พ้อกัน เป็นกำลังใจน้องลำเพลินได้เนาะค่ะเนาะ เพิ่นสิไปขึ้นเวทีกับน้องพี่อุ๋งอิ๋งค่ะ เพิ่นว่า